이 그림의 제목은 풍요의 숲이에요 굉장히 제가 숲 그림이 많은데 이렇게 추상화로 그린 그림은 처음일걸요? 근데 굉장히 숲을 통해서 굉장한 풍요로움 되게 결핍되고 가난한 마음 사랑 못 받은 애정결핍의 결핍된 마음 돈을 못 벌어서 물질적으로 결핍된 마음 여러가지 결핍된 마음들을 채워주는 풍요로운 마음을 담아서 다 가질 수 있다고 축복 주는 그림이죠 풍요의 숲입니다 첫 번째 같이 一個 다음 영상에서 만나요.